บ้านเฮา เลือกเอาเต๊อะนาย เป๋นของปื๊นเมือง เป๋นเรื่องสบาย ล้วนสะปะมากมี ฟังหื้อดีเน่อ ฟังขยาดจ๋นเผลอ มาบลื่นน้ำลาย แก๋งแคจิ๊นงัว ไส้อั่วจิ๊นหมู แก๋งหน่อไม้ซาง คั่วบ่าถั่วปู น้ำพริกแมงดา กับน้ำพริกอ่อง คั่วผักกุ่มดอง น้ำปองน้ำปู แก๋งผักเส้งดา ใส่ป๋าแห้งตวยนะเจ้า แก๋งบอนแก๋งตุ๋น กับแก๋งหยวกกล้วย ตำมะนุนยำเต่า ซาบะเขือพลอย แก๋งเห็ดแก๋งหอย ก้อยปลาดุกอุย แก๋งบ่าขอนกำ แก๋งอ่อมเครื่องใน เครื่องในงัวเน่อ แก๋งผักเฮือดลอ อ๋อ ยำหน่อไม้ ใส่น้ำปูตวยนะ น้ำเมี่ยงน้ำตับ กับแก๋งฮังเล น้ำพริกอี่เก๋ เฮ้ ยำจิ๊นไก่ ลาบงัวตั๋วลาย ลายโก้ง ลาบควายตั๋วดำ ขุนยุ่น ลาบไก่ยกมา ไก่โจรก๋านน่ะ ลาบปลาไส้กะลำกั๋น กิ๋นอะหยังระวังพ่อง ลู่ต้องจะว่าบ่บอกเน่อ ส่วนบ้านผมกิ๊กก๊อก ยอกแก๋งโฮะตึงวัน ของกิ๋นบ้านเฮา เลือกเอาเต๊อะนาย เป๋นของปื๊นเมือง เป๋นเรื่องสบาย ล้วนสะปะมากมี ฟังหื้อดีเน่อ ฟังขยาดจ๋นเผลอ มาบลื่นน้ำลาย สาวบัวบาน านข้าอยู่บนดอย เมฆหมอกลอยเต็มฟ้า อยู่กลางพงพนา ต๋ามภาษาคนดอย ข้าบ่รวยบ่จ๋น บ่เป๋นคนสำออย เกิดเป๋นคนบนดอย บ่ต้องคอยง้อใคร บ้านสู่อยู่ในเมือง มุงกระเบื้องสีใส บ้านข้าอยู่กลางไพร มุงด้วยใบตองตึง สูซอบเพลงฝรั่ง ข้าซอบฟังเสียงซึง เอ้า ตึง ตึง ตะติดตึง คดีซึงก้องป่า บ้านคนดอยบ่มีแสงสี บ่มีทีวี บ่มีน้ำประปา บ่มีโฮงหนัง โฮงนวด คลับบาร์ บ่มีโคลา แฟนตา เป๊ปซี่ บ่มีเนื้อสันผัดน้ำมันหอย คนบนดอยซอบกิ๋นข้าวจี่ บ่มีน้ำหอมน้ำปรุงอย่างดี แต่หมู่เฮามี มีน้ำใจ๋ ถ้าสูอยากกิ๋นข้าว สูต้องไปไถนา ถ้าสูอยากกิ๋นปลา ก็ต้องไปหาในห้วย ถ้าสูปลูกดอกฝ้าย สูได้ใส่เสื้อสวย แต่ถ้าสูอยากถูกหวย ก็เสียใจ๋ด้วยคน บ้านบนดอยบ่มีแสงสี บ่มีทีวี บ่มีน้ำประปา บ่มีโฮงหนัง โฮงนวด คลับบาร์ บ่มีโคลา แฟนตา เป๊ปซี่ บ่มีเนื้อสันผัดน้ำมันหอย คนบนดอยซอบกิ๋นข้าวจี่ บ่มีน้ำหอมน้ำปรุงอย่างดี แต่หมู่เฮามี มีน้ำใจ๋ ส ขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮานั้นเป๋นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกก็จ่ายข้าวนึ่ง กิ๋นข้าวนึ่งอ่อนๆ ยังฮ้อนๆ เหนียวๆ กิ๋นกับเนื้อแดดเดี่ยว เคี้ยวนุบนับนุบนับ ลาบดูน้ำพริกอ่อง จิ้มท้องจิ้มท้องจับจับ ป๋านึ่งป๋าจ่อมป๋ากับ ไก่ย่างสับกิ๋นกับส้มตำ บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮานั้นเป๋นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกก็จ่ายข้าวนึ่ง ลูกคนนึ่งน่าเจื้อ คนเหนือผิวขาวๆ บ่หาเรื่องเป๋นข่าว บ่าวสาวละอ่อนเฒ่าแก่ เกลียดก็อู้นักๆ ฮักก็ฮักแต๊ๆ บ่ซุ่นบ่สนบ่แส่ แต่แน่ๆ กิ๋นข้าวเหนียวนึ่ง บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮานั้นเป๋นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกก็จ่ายข้าวนึ่ง ลูกคนนึ่งน่าเจื้อ คนเหนือผิวขาวๆ บ่หาเรื่องเป๋นข่าว บ่าวสาวละอ่อนเฒ่าแก่ เกลียดก็อู้นักๆ ฮักก็ฮักแต๊ๆ บ่ซุ่นบ่สนบ่แส่ แต่แน่ๆ กิ๋นข้าวเหนียวนึ่ง บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย